ޑިމާންޑް ވެސް ހަމަ ވަރަށް ބޮޑުވެގެން ދާ މަހެއް. އަޅުގަނޑުމެން މިހާރު މިތިބީ ހަމަ މަސް މާރުކޭޓްގަ. އެގޮތުން ހަމަ މަހުގެ އަގު ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދޭނަން. ކިހިނެއްތޯ މަހުގެ އަގު މިއުޅެނީ މިއަދު؟ މަހުގެ އަގު މިއުޅެނީ މިކޮޅުން 65އަކަށް ކިލޯ. މަސް މިއުޅެނީ 60އަށް ކިލޯ. މީގެ ދެތިން ހަފްތާ އަޅާ ބަލާއިރު އެއްވެސް ވަރެއްގެ ބަދަލެއް އައިސްތޯ މަހުގެ އަގަށް؟ ވަރަށް ބޮޑު ބަދަލެއް އައިސް، މަސްވެރިކަން ވަރަށް ދަށް. ކިހިނެއްތޯ ލަފާކުރެވެނީ ކުރިއަށް އޮތް ތާގަ މި މަހުގެ އަގަށް ކޮން ކަހަލަ ބަދަލެއް އަންނާނެ؟ ހަމަ އައިސްދާނެ ހަމަ ރަނގަޅު ބަދަލެއް ވެސް. ހަމަ ނޭނގޭނެ ބުނާކަށް، މަސްވެރިކަން ރަނގަޅު ވެއްޖިއްޔާ ހަމަ ރަނގަޅު ބަދަލެއް އައިސްދާނެ ހަމަ. އެހެންމަ މީގެ ދެތިން ހަފްތާ ކުރިން ގާތްގަނޑަކަށް ކިހިނެއްތޯ މި އެއްޗެހީގެ އަގުތައް ހުރީ؟ އޭރު ހުރީ ގާތްގަނޑަކަށް 45އަކަށް 50އަށް ކިލޯ ދެމެ. މީ ކޮން ހިސާބަކުން އައި މަސްތޯ؟ ކަންނެލި މީ ހަމަ މާލެ އަތޮޅު ކައިރި. އެކަމް މަސް މީ ތަންކޮޅެއް ދުރުން އައިސް. ހަމަ މަސް މާރުކޭޓްގަ ގިނަ އަދަދެއްގެ ފަރު މަސް ވެސް ލިބެން އެބަހުރި. އަޅުގަނޑު މި ފަރުމަސް ވިއްކާ ފަރާތަކާ ވާހަކަ ދައްކާލާނަން. ކިހިނެއްތޯ އަގުތައް މިއުޅެނީ؟ މީ ކޮންކަހަލަ މަހެއްތޯ؟ މީ ދޮންނު މަސް. 20 ރުފިޔާ ހަތަރު މަސް. ދެން މީ ބޯދި، މީ ބޯދި ޖޯޑެއް މިއުޅެނީ 20 ރުފިޔާ ޖޯޑެއް. ކިހިނެއްތޯ ވަނީ، ވިކޭތޯ އެބަ ވިޔަފާރި؟ ވިކޭ، ވިކޭ. ވަރަށް ދަށް ވިޔަފާރި. މަހުގެ އަގު މިއަދު ބޮޑު ކަންނެލި އަގު މިއުޅެނީ 60އަށް، ކަނޑުމަހުގެ އަގު ވެސް 60އަށް. ދެން އެއާ ޖެހުން 3 ކިލޯ، 2 ކިލޯ ސައިޒު ކަންނެލި ވެސް ހަމަ އުޅެނީ 65، 60. ދެން ކިހިނެއްތޯ ވަނީ މީގެ ދެތިން ހަފްތާއެއް އަޅާ ބަލާއިރު މިހާރު އަގުތައް ކިހިނެއްތޯ މިއުޅެނީ؟ މިއަދު ވާގޮތަކީ މި ހިސާބުގަ، މި ސަރަހައްދުގަ މަސްވެރިކަން ދަށްވީމަ މި ހިސާބު އެހެންވެ އަގު މައްޗަށް ގޮސްގެން މިއުޅެނީ. ފުދޭ ވަރަކަށް މަދުން އަދި މިއަދާ ހަމަޔަށް މަސް ހިފައިގެން އައީ އެންމެ ދޯންޏެއް. އެހެންވެ މަސް މަދުވީމަ އަގު ބޮޑުވެގެން މިއުޅެނީ. އެއީ އޭގެ ކުރިން ކިހިނެއްތޯ އަގުތައް ހުރީ؟ މީ ރަމަޟާން މަސް އާއްމު ކުރި ތަންކޮޅެއް އަގު ދަށްކޮށް އުޅުނީ. 35ގަ މިއަދު މިއުޅެނީ ތަންކޮޅެއް މަތި. އިއްޔެ ވުރެ މިއަދު ކުޑަ ތަންކޮޅެއް ދަށްކަމަށް ފާހަގަކުރެވޭ. 70، 60އަކަށް ނޫންތޯ އުޅުނީ. ކިހިނެއްތޯ ލަފާކުރެވެނީ ރޯދަމަހުގެ ކުރިއަށް އޮތް؟ ލަފާކުރެވޭ ގޮތުން ކުރިއަށް އޮތްތާގަ މަސް އަގު ހެޔޮވާނެ ކަމަށް ލަފާކުރެވެނީ. ލޯކަލް މަސް މާރުކޭޓްގަ މަސް ވިއްކާ ފަރާތަކުން ހާމަކުރާ ގޮތުގަ މިއަދު މިވަނީ ހަމަ ކޮންމެސް ވަރަކަށް މަހުގެ އަގު އުފުލިފަ. އެއީ ހަމަ މި ސަރަހައްދުގަ މަސްވެރިކަން ދަށްވުމުން ކަމަށް ވެސް އެ ފަރާތަކުން ފާހަގަކުރޭ. އެހެންނަމަވެސް ހަމަ ރޯދަމަހުގެ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހަމަ އަގު ދަށްވުން އެކަށީގެންވާ ކަމަށް ވެސް ހަމަ މިތަނުގަ މަސް ވިއްކާ ފަރާތަކުން ހާމަކުރޭ. ލޯކަލް މަސް މާރުކޭޓުން ހަފީޒާ އަބްދުއްސައްތާރު، ޕީއެސްއެމް ނިއުސް.